އަދި 14 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ ލީގުގަ ލަޔަނެސް އަދި ބެންޗް ވާދަކުރާ މެޗުގެ ތިންވަނަ ކުއާޓާ ކުޅުން މި ފެށީ. އިނާން ޝޫޓް ކުރި ބޯޅަ ކައިރީގަ ހުރި ކުޅުންތެރިޔާ ބްލޮކް ކުރީ ދެންމެ. ސާޖީ. ރަނގަޅު ޕާހެއް ދެންމެ ސާޖީ، އަނެއްކޮޅުން އޭނަ ހަމަޖެހިލާ ސްކޯ ކުރި. އިޝާޔާ. ފަހަރު ބޯޅަ އެކީގަ ސްޓެޕެއް އެޅި، ޓްރެވެލިން ވަޔަލޭޝަނެއް. ފަހަރު އިޝާޔާގެ ވަރަށް ރަނގަޅު 3 ޕޮއިންޓް ސްކޯ. 14-23. އިނާން. ކޮންމެސް ވަރަކަށް އޭނަގެ ބޮލަށް އަނިޔާވެއްޖެ ދެންމެ ދިފާއުކުރަން އުޅުނު. އިޝާޔާ އަނިޔާވެ އޭނަ މި ފޭބީ، އޭނަގެ ބަދަލުގަ ރާއިމާ ކުޅެން މިއެރީ. ނަހޫ. ކުރީގަ މިއޮތީ ސަނާ، އޭނަ ދިން ޕާސް އިފާ ހޯދި. ސާޖީ. ބޯޅަ ހޯދާ އޭނަ ޝޫޓް ކުރި، އެހެންނަމަވެސް ރިންގަށް ނުޖެހި ދިޔައީ. ރާއިމާ. މިފަހަރު ނަހުލާ ޝޫޓް ކުރި ބޯޅަ. އިމްތިނާން އެއީ އޭނަ ޝޫޓް ކުރި ބޯޅަ ސްކޯ ކޮށްލެވޭ ގޮތެއް ނުވި. އިފާ. އިނާން. ރާއިމާ. ކުރިއަށް ދިން ޕާސް އިޝްފާ. ސާޖީގެ ފައުލް. އިޝްފާގެ ފުރަތަމަ ފްރީ ތްރޯ. ރިންގުގަ ޖެހިފަ މިދިޔައީ ބޭރަށް. ފަހަރު ސާޖީ އަދި ޖުހޭ ކައިރިން ސަނާ ބޯޅަ ހޯދާ އިމްތިނާނަށް ދިނީ، މިފަހަރު ޖުހޭ އަތުން ބޯޅަ ބޭރަށް ދިޔަ. ނަހުލާ. ރާއިމާ ދިން ޕާސް އީމާ އިންޓަސެޕްޓް ކޮށްފަ މިދަނީ. އީމާ ޝޫޓް ކުރި ބޯޅަ ނަމަވެސް އެންމެ ރަނގަޅަކަށް ނޫން ދިޔައީ. އިފާ މިފަހަރު ސްކޯ ކުރި. 27-14. ރާއިމާ ރަނގަޅު ޕާހެއް ސަނާޔަށް، ސަނާ އިޝްފާޔަށް ދިނީ. އިޝްފާ ކައިރި ދެ ކުޅުންތެރިޔާ އިނާން ފައުލް ކުރި. މިފަހަރު ސްކޯ ކޮށްލެވޭ ގޮތެއް ނުވި. ރިންގުގަ ޖެހިލާ މިދިޔަ ބޭރަށް. އިޝްފާ މިފަހަރު ޝޫޓް ކުރި ބޯޅަ ސްކޯ ކޮށްލެވޭ ގޮތެއް ނުވި. އިމްތިނާން ބޯޅަ ހޯދާ ކުރިއަށް ދިނީ. އީމާ. މިފަހަރު އީމާ އަތުން ބޯޅަ ބޭރަށް ދިޔައީ. ދެންމެ ކައިރީގަ ޑިފެންސްގަ މަސައްކަތް ކުރި ކުޅުންތެރިޔާ ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހޭ. ޑްރައިވް ކޮށްފަ އެތެރަށް ވަނަ ނުދީ ވަރަށް ރަނގަޅަށް ބްލޮކް ކޮށްލި. ރާއިމާ. ރަނގަޅު ޕާހެއް އިޝްފާޔަށް. އެހާ ބޮޑަށް ވިސްނާނެ ނޫން ހުރެވުނީ. ސާޖީ ބޯޅަ ހޯދި. އިމްތިނާން. ޖަމްބޯލް. އިމްތިނާން ޑްރައިވް ކޮށްފަ ބޭރަށް މިދިނީ އީމާޔަށް. އީމާ އަނެއްކާވެސް އިމްތިނާނަށް. އިމްތިނާން އިފާޔަށް. އަނެއްކާވެސް އިމްތިނާން. އިމްތިނާން ޑްރައިވް ކޮށްލާ ވަންނަން އުޅުމުގެ ތެރޭ ކައިރި ދެ ކުޅުންތެރިޔާ އިޝްފާ ފައުލް ކުރި. ހުސީ. އިފާ ޝޫޓް ކުރި ބޯޅަ ބޯޑުގަ ޖެހިފަ މިދިޔައީ. ރާއިމާ ބޯޅަ ހޯދާ މިދަނީ. ނާން. އިމްތިނާން ބޯޅަ ހޯދާ ރާއިމާޔަށް. ރާއިމާ ޝޫޓް ކުރި މިފަހަރު ބޯޑުގަ ޖެހިފަ ދިޔައީ. އަނެއްކާވެސް ރާއިމާ. މިފަހަރު ސައްޓާލެވޭ ވަރެއް ނޫން އިޝްފާ. މިފަހަރު ސްކޯ ކޮށްލެވޭ ގޮތެއް. ތިން ފަހަރު މަތިން ވެސް ލަޔަނަސް ކުޅުންތެރިންނަށް ވައްޓާލެވޭ ގޮތެއް ނުވި މިފަހަރު. އިފާ ވަރަށް ރަނގަޅު ޕާހެއް މިފަހަރު އީމާޔަށް. ތަންކޮޅެއް ބާރުވި ޝޫޓް ކުރި ބޯޅަ. އީމާ. ފަހަރު އީމާ ޝޫޓް ކުރި ބޯޅަ ރިބައުންސް ނެގި ސަނާ. ސަނާ އެތެރެއަށް ދިން ބޯޅަ މިފަހަރު ޓީމް ކުޅުންތެރިޔަކަށް ލިބޭ ގޮތެއް ނުވި. ހުސީ. އޭނަ ޝޫޓް ކުރި ބޯޅަ ވެސް މިފަހަރު ވައްޓާލެވޭ ގޮތެއް ނުވި. ރާއިމާ. އިޝްފާ. ސަނާ. މުޅިން ހުސްކޮށް ސަނާ އޮތީ. އޭނަގެ ސްކޯއެއް 16-27 މިހާރު ސްކޯއަކީ. ރާއިމާ. ދެ ކުޅުންތެރިން ކައިރިން ދެމުން ބޯޅައަކީ ދޭތޯ މަސައްކަތް ކުރި. އިމްތިނާން ބޯޅަ ހޯދި. އިފާ. ވަރަށް ރަނގަޅު ޑިފެންސެއް މިފަހަރުވެސް އިޝްފާގް. އީމާ ދިން ޕާސް މިފަހަރު އިމްތިނާން ބޭރުކޮށްލި. ޝައުފާ. ނާން. އިމްތިނާން. އިޝްފާ ކުރިއަށް މިދުވަނީ. ތަންކޮޅެއް ބާރުވި ދެންމެ ދިން ޕާސް. އީމާ ބޯޅަ ހޯދާ މިދަނީ ކުރިއަށް. އަދިވެސް އީމާ. މިފަހަރު ޝޫޓް ކުރި ބޯޅަ އޭނަ ސްލޯ ކުރި. އެންމެ ފަހަތުން ބޯޅަ ހޯދާން ގޮސް ވަރަށް ރަނގަޅަށް ކައިރި ހުރި ކުޅުންތެރިޔާ ބީޓް ކޮށްލާފަ ޔަގީންކޮށްފަ އޭނަ ވައްޓާލި. 29-16 މިހާރު ސްކޯއަކީ. އިމްތިނާން، އިފާ. އިމްތިނާން، ޝައުފާ، އީމާ. ޝޫޓް ކުރި ބޯޅަ މިފަހަރު ތަންކޮޅެއް ބާރުވި. ރާއިމާ. ދެ ކުޅުންތެރިން ކައިރިން މިފަހަރު ބޯޅަ ޕާސް ކުރީ އިޝްފާޔަށް. އަދިވެސް އިޝްފާ. އިފާ. ދެންމެ ޑިފެންސް ކުރަ ހުތެރޭ ޖަމްބޯލް އަނެއްކާވެސް. އިމްތިނާން. ނަހުލާ ބޯޅަ ހޯދުމުގެ ތެރެއިން އަތުން ބޯޅަ ބޭރަށް ދިޔަ. އިޝްފާ. ހުސީ. ހުސީގެ 3 ޕޮއިންޓް އެޓެމްޕްޓް ވެއްޓޭ ގޮތެއް ނުވި. އީމާ ބޯޅަ ހޯދާ. ޝައުފާ. ހުސީ. ދެކުޅުންތެރިން ކައިރިން ވަދެފަ މިފަހަރު ސްކޯ ކުރި. ނީމާ. ނީމާގެ ސްކޯއެއް އަނެއްކާވެސް. 33-16 މިހާރު ސްކޯއަކީ. ނަހުލާ. ދެކުޅުންތެރިން ކައިރިން ފާރުސް ބީޓް ކޮށްލާ ގޮއްސަ އޭނަ ޝޫޓް ކުރި ބޯޅަ ބޯޑުގަ ޖެހިފަ ރިބައުންޑް ނެގީ އިޝްފާ. ހުސްނާ ދެކުޅުންތެރިން އެއްފަހަރާ ބޯޅަ ހިފަހައްޓާ ޖަމްބޯލް. ޓައިމް އައުޓެއް. 33-16 ސްކޯއަކީ. މެޗްގެ ތިންވަނަ ކުއާޓާގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. މި ކުއާޓާގެ ބާކީ 1 މިނިޓް 43 ސިކުންތެއް ބައިން އަދި. އަދި ކުރިއަށް މިދަނީ 14 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ ލީގުގަ ބެންޗް ސްޕޯޓްސް ކްލަބް އަދި ލަޔަނަސް ސްޕޯޓްސް ވާދަކުރާ މެޗް. އަދި މި ލީގުގެ ދެވަނަ ބުރުގަ މި ދެ ޓީމް ކުޅޭ ލަޔަނަސްގެ ދެވަނަ މެޗް، ބެންޗްގެ ފުރަތަމަ މެޗް. ޓައިމް އައުޓަށް ފަހު ކުޅެން މި އަރަނީ. ނާނު. ހުސީ. ޝައުފާ. ހުސީ. މިފަހަރު އިމްތިނާނަށް ދިން ޕާސް ތަންކޮޅެއް މަތިން ދިޔަ. ރާއިމާ. ސަނާ. މުޅިން ހުސްކޮށް އިޝްފާ މިއޮތީ. މިފަހަރު އޭނަގެ ސްކޯއެއް. 18-33. އިފާ، އީމާ. މިފާ ޝޫޓް ކުރި ބޯޅަ ބޯޑުގަ ޖެހިފަ ރިންގުގަ ޖެހިފަ ދިޔައީ. ރާއިމާ އެތަނުން ބޯޅަ ހޯދާފަ. އިމްތިނާން މިދަނީ އެކަނިމާއެކަނި. ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ފުރަތަމަ ސްކޯ ކުރޭ ގޮތެއް ނުވި. އިޝްފާ އެއްލި ބޯޅަވެސް ރިންގުގަ ޖެހިފަ ދިޔައީ. އިފާ. އެންމެ ބޯޅަ ޑިފެންސް ކުރަމުން ތެރޭ އިޝްފާއަށް ވަރަށް ބޮޑަށް އަނިޔާވެއްޖެ. ބޮޑަށް ގަބޫލުކުރަނީ ކަންކުލަށް ވަރަށް ބޮޑަށް އަނިޔާވެއްޖެ ކަމަށް. ސާޖީ އަދި ހުސީ ދެކުޅުންތެރިން ވެގެން އިޝްފާ ބެންޗަށް މި ގެންދަނީ. ދެން މީގެ އަޅުގަނޑުމެން ހަމަ ކުޅިވަރުގެ އެންމެ ބޮޑަށް ފާހަގަކުރާ ކަމަކީ، ހާއްސަކޮށް މި ލެވެލްގަ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ސާޖީ އަދި ހުސީ މި ދެކުޅުންތެރިންނަކީ ވަރަށް ސީނިއަ ދެކުޅުންތެރިން އެހެން ކުޅުންތެރިންނާ ބަލާ، ހާއްސަކޮށް ހުސީ. އަދި ލީޑް ބައި އެގްޒާމްޕަލް ހަމަ މި ކުޅުންތެރިން. އަދި އެންމެ ފަހުން އެލީޓާ ޓީރެކްސް ވާދަކުރި މެޗުގަ ވެސް ޓީރެކްސް ކުޅުންތެރިން އަނިޔާވުމާއެކީގަ އެލީޓުގެ ޝިއުރާ ޓީރެކްސްގެ ކުޅުންތެރިޔާ ކޯޓުން ބާލުވަމުން އެހީތެރިވެދިނީ. ޝައުފާ. އިފާ. އިމްތިނާން. ޝޫޓް ކުރި ބޯޅަ މިފަހަރު މާބޮޑަސް މަތިން މިދިޔަ ހުސީ އަތުން. ބޯޅަ ހޯދަމުން ތެރޭ ކާރި ހުރި ކުޅުންތެރިޔާ ބޯޅަ ބޭރުކޮށްލި. 33-18 ހުސީ. އިމްތިނާންގެ 3 ޕޮއިންޓް އެޓެމްޕްޓް މިފަހަރު ސްކޯ ނުކުރެވި ދިޔަ. ދެވަނަ ފަހަރަށް އީމާ ޝޫޓް ކުރި ބޯޅަ ރިމްގަ ނުޖެހުމާއެކީގަ އާވިން ޓީމަށް ބޯޅަ ޕޮޒިޝަން މި ލިބުނީ. ރާއިމާ މުޅިން ހުސްކޮށް ސަނާ މި އޮތީ. އީމާގެ ފައުލް. ސަނާގެ ފުރަތަމަ ފްރީ ތްރޯ ރިމްގަ ޖެހިފަ މިދިޔަ ބޭރަށް. އޭނަގެ ދެވަނަ ފްރީ ތްރޯ މިފަހަރު ރިމްގަ ޖެހިފަ މިދިޔައީ ބޭރަށް. ޝައުފާ ބޯޅަ ހޯދާ ކުރިއަށް މިދިނީ. އިފާ ބޯޅަ ހޯދި. އަދި މިހާ ހިސާބުން މި ކުއާޓާގެ ކުޅުން މި ނިމުނީ 33-18 ބެންޗް ސްޕޯޓްސް ކްލަބް ކުރީގަ އޮވެގެން. ދެން އޮންނާނެ މެޗްގެ ފަހު ކުއާޓާގެ ކުޅުން.